శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. అరుణాం కరుణాతరంగితాక్షీం ధృతపాశాంకుశపుష్పబాణచాపాం అనిమాదిభిరావృతాం మయూఖైః అహమిత్యేవ విభావయే భవానీం. పాదారవింద శతకం. వితన్విధానాధే మమ శిరసి కామాక్షి కృపయా పదాంభోజన్యాసం పశుపరిబృఢ ప్రాణదయితే. పిబంతో యన్ముద్రాం ప్రకటముపకంపా పరిసరం దృశానానంజంతే నళిన భవ నారాయణ ముఖాః. అమ్మా, ఆదిగురువైన ఈశ్వరునికి నీవు దేవేరివి. కంపానదీ తీర ప్రాంతంలో సంచరిస్తున్న నీ పాద పద్మాలను బ్రహ్మాది దేవతలు కనులు విప్పార్చి మరీ తిలకిస్తూ ఉంటారు. అట్టి నీ పాదాలను నా శిరస్సుపై ఉంచి నన్ను అనుగ్రహించుగాక. ప్రణామోజ్జద్ బృందారక ముకుట మందార కలిక విలోలల్లోలంబ ప్రకరమయ ధూమ ప్రచురిమా ప్రదీప్తః పాదాబ్జద్యుతి వితతి పాటల్యలహరి కృశాను కామాక్ష్యా మమ దహతు సంసార విపినం. అమ్మా, దేవతలు నీకు నమస్కరించడానికి వంగినప్పుడు వారి కిరీటాలలోని ఎర్రని మణులని మందార పుష్పాల మీద తుమ్మెదల గుంపులు పరిభ్రమిస్తున్నాయి. నీ చరణాల కాంతి అనే ఎర్రని అగ్ని సంసార బాధలు అనే నా అరణ్యాన్ని జ్వలింపచేయుగాక. వలక్ష శ్రీ వృక్షాధిప శిశు సదృక్షైస్తవ నఖైః జిగృక్షుర్దక్షత్వం సరసిరుహ భిక్షుత్వకరణే క్షణాన్మే కామాక్షి క్షపిత భవ సంక్షోభ గరిమా వచో వైచక్షణ్యం చరణయుగలీ వక్ష్మలయాతాత్. అమ్మా కామాక్షి, పద్మములు నీ పాదాల నుండి కాంతి అనే భిక్షను అర్థిస్తున్నాయి. చంద్రకాంతి వంటి నీ తెల్లని పాద నఖముల కాంతి మా సాంసారిక బాధలను చిందరవందర చేసి మా వాక్పటిమను వృద్ధిపరచుగాక. ఓం శాంతి శాంతి శాంతి.